ఏంది వీడు ఇంకా నిద్రపోతాడు? 10 అవుతుంది టైము. లేరా లే, ఎంతసేపు అని పనుకుంటావు? 10 అవుతుంది టైము. ఆగు, నీకు ఇట్లా చెప్తే అర్థం కాదు. వేడి వేడి నీళ్ళు వేస్తానే లేదా నీకు అర్థమయ్యేది? నాకే ఇంతగా కలింది, ఇంకా నా కొడుక్కి ఓరేమి ఏంది పంచమాడికి పోతానే ఉంది. ఓకే, ఇప్పుడు చూడు ఇంకుంటుంది. లే లే లే, ఎవరు బా నీళ్ళు వేసినారు? సారీ నాన్న, నువ్వు అని తెలియక ఎవరో అన్నే. నీకు నిద్రమో ఎక్కువ అయిపోయిందిరా, అందుకనే నువ్వు నిద్రలో నాన్నని పట్టుకొని ఎవరో ఎవరో అంటాను. సారీ నాన్న. సర్లేరా, నువ్వు నీళ్లు పోసుకుంటావా? నీళ్లు తోడతా. నీళ్లు తోడు నాన్న. నీళ్లు తోడినా పొరా, పోసుకోపో. సరే నాన్న, నీళ్ళు పోసుకో వస్తా. టీవీ ఆన్ చేసుకొని గేమ్ ఆడదాం. ఇప్పుడే కదరా స్నానం చేసినాం, అప్పుడే టీవీలు సెల్లా. ఈసారి ఎగ్జామ్లో తక్కువ మార్కులు కానీ అప్పుడు చెప్తా. నెక్స్ట్ ఎగ్జామ్స్లో నాకు మంచి మార్కులు రావాల దేవుడు, లేకుంటే నేను మా నాన్న చేతిలో అయిపోతా. ఎంతైనా నా కొడుక్కి నేనంటే భయం. దట్ ఈస్ ద ఫాదర్ ఆఫ్ ఇంగ్లీష్.